나이스 나이스 얘 피. 나이스 나이스. 야 뭐야 야, 어떻게 니가 했어? 이긴 거 아니야? 처치 중입니다. 노력했는데 한 명 우리 실험이 시작되었습니다. 정국이의 스킬 다 맞아줄 거야. 나 조심하세요. 탱으로 안 갔어? 그냥 내가 원거리에서 견제할 테니까 들어오는 거 때려. 편하잖아 그러면. 쓰레기 같은 건 아니겠지. 게임 어렵게 하지 말고. 치료할 수 있는 약품이 있을지도 몰라. 이런 나뭇가지라도 분명 쓰일 곳이 있을 거야. 만들어진 거. 그래서 하성 캐릭을 해야 되는 게 루트가 정해져 있어도 이게 움직임이 있잖아. 딱 최적화된 움직임으로. 뭐야 너 막고 있어? 여기로 맞지 마. 만들어진 건가? 그냥 한번 때려봐. 잘했어. 쓸만한 게 있으려나? 어쩐지 꺼림칙하고 아무리 동물이라지만 아, 무기 금방 만드는구나. 제키가. 새끼 우리 되게 빨리 만들더라. 일 분 후 항공 보급이 도착합니다. 다 털렸네. 조심해서 열어보자. 다 털렸네 하자마자. 만들어진 건가? 어쩐지 꺼림칙하군. 멀미약이라도 나눠주면 좋겠군. 뭐가 배가 있어도 운전할 방법이 없어. 쓸만한 돌멩이가 오템 존나 있으려나? 잘났어. 할만해 좋아. 아 시체 겹쳐 있는 거 이거 너무 열받네. 제대로 작동은 하겠지? 나도 지금 하는데 클릭을 아주 같이 만들어놨어. 다들 놀라겠는걸. 새 금지 구역이 지정되었습니다. 힘에서 열어보자. 생명의 나무 일단 캐놔야지. 들어오는 아, 펜은 있으면 없겠지. 캐나 무조건. 쓸만한 게 호텔에 있으려나? 살아있네. 써도 대신에. 되는 거겠지. 다들 놀라겠는걸. 조심해서 열어보자. 살아있네. 얼굴을 보니까 도망갔어. 아우, 쓰레기 같은 건 아니겠지. 루트에 이렇게 사람들이 많아. 와 템이 마구마구 나온다. 들어오는 펜은 없겠지. 이 섬에도 기도하는 공 사람들이 빠졌다, 있을까? 씨발. 나딘 만났네. 해치고 싶지 않았어. 존나 꼬인데 이거. 큰일 났네. 나도 제법 하는데 쓸만한 게 있으려나? 그래, 딴 데로 가. 아무리 동물이라지만 일 분 후 항공 보급이 나 도착합니다. 모래사장 조만간 모이겠구만. 나 모래사장으로 가. 이렇게 발이 빠져서야 제대로 검을 휘두를 수도 없겠어. 이제 누구 있다. 괜찮은 물건이라고 무서워. 생각하는데 도망쳐. 여기 누구 있다고? 뭐?
뭐라도 제대로 된 물건이기를. 깃털 줘 깃털. 나 먹지도 않아. 쓸만한 게 있으려나? 이렇게 발이 빠져서야 제대로 검을 휘두를 수도 없겠어. 얌. 휴대폰? 예쁘. 나 템 엄청 많이 나왔어. 지금 싸워도 돼. 새 금지 구역이 지정되었습니다. 아직 하지 않네. 얘 쌍칼 못 끼네. 아이언 생존자가 근데 왜 양봉 사망했습니다. 검이야? 조준 생존자가 사망했습니다. 와이어 어? 야, 나 뭐야? 조준 발사. 나 맨손이야. 뭐하니? 이상한 거죠. 조심해서 열어보자. 미관을 나 왜 맨손이야? 그냥 트롤해. 아무거나 주워 먹어. 상관없어. 너 방템만 깨면 돼. 죽여! 나 스킬이 아무것도 안 나간다? 죽여버릴지도 몰라. 종구가 너 파밍을 하고 있어 이 새끼야. 아니 나 아니 그래서 살려! 아니 나 아무것도 못 한다니까? 칼이 없어서? 쌍칼을 만들었더니 칼이 날라갔어. 미관을 조심하는 게 좋을 거야. 조준 발사. 천천히. 설치 완료. 태하자 후퇴. 이걸로 빼라, 그냥. 밑으로 간다. 나 항구로 감. 아 쫓아다녀야 되잖아. 뭐야 이게? 언제 이용? 누가 템 먹지 말래, 이 새끼야? 템을 먹었어야지. 와 녹슨검 다시 찬다. 항공 보급이 아니, 왜 맨손이야? 이해가 안 가네. 배터리나 찾아봐. 됐다. 배터리? 찾았어. 돌멩이 하나 있으면 나 템 끝난다. 그냥 사냥이나 하고 다닐게, 이제. 너네 쫓아다닐게. 저 새끼들 뚝딱뚝딱이길래 갔는데 3명 다 있네. 아까 나딘 걔 나랑 싸웠던 애야. 구원받기보다는 구원하는 쪽이 되겠어. 돌멩이가 없네? 이상하네. 쓸만한 게 있으려나? 돌멩이를 찾자. 새 금지 구역이 지정되었습니다. 메로구이. 조용히 잠든 사람들을 깃털 하나 방해하는 것 같아 먹어야겠다. 죄송스럽군. 다 먹고 가. 템 다 나왔어. 그냥 너네 지킬게. 그래서 조준 발대기가 좀 동물만 잡으면 돼 이제. 꽤 늘어주지. 스킬 없나? 아 나 시체 파밍해야 되네. 뭐가 없는데? 깃털 있다 여기? 쓸만한 게 있으려나? 이거 이제 와드 켜고 킬 파밍하자. 그러니까 너 템 없어? 나 녹슨검 들고 다녀. 하는 게 좋을 거야. 됐어. 방템 나왔지? 됐어. 상관없어 그럼. 전력 손실 없음. 좋아. 뭐야 이거 생명의 나무 있는데? 잘 안 먹더라고 애들이. 조용히 잠든 여기 사람들을 점수가 방해하는 낮아서 것 그런가 같아 봐. 죄송스럽군. 쓸만한 돌멩이 솔로 때는 좀 인기 많아. 스쿼드 때는 인기 없어. 1분 후 항공 보급이 도착합니다. 나 여기서 무기 전설 만들고 가야겠다. 좀 움직이면서. 지금은 한가롭게 기도를 할 시간이 없어. 운석이 하나 더 필요하네. 위험한 동물이 튀어나오진 않겠지. 여기 애들 더 오케이. 설치해놓고 있어. 3명이야 3명.
아니다. 조심해서 열어보자. 두 팀이다, 두 팀. 가장 효율적인 두 팀이야. 사냥법이지. 쟤네들이 싸우는 거 기다리고 있죠. 드디어 여기서 템파이밍 한다. 크로스보우를 찾아라. CCTV 몰래 켜고 올게. 쓸만한 게 있으려. 켜져 있구나. 있네. 다람쥐다. 새 금지 구역이 지정되었습니다. 만약 여기 필요 없는 물건이라면 양보해야겠군. 밤은 잡을까? 위험하겠는데. 쟤네들 위로 올라갔다. 야 여기 지금 오는 팀 잡을래? 잡을 수가. 있지. 가장 효율적인 사냥법. 부시에 숨자. 조금씩 때려서 꼬실게. 미간을 조심하는 게 좋을 거야. 조심해서 열어보자. 쟤네들 빨강대로 갔다. 돌아간다. 우리 갇히면 안 돼. 조절. 양쪽에서 싸막혀. 발사. 쟤네 아예 빠졌어. 왼쪽으로. 여길로 올 거야. 여길로. 여기 숨어 있으면 돼. 위험한 동물이 튀어나오진 않겠지. 아니다. 번화가 쪽으로 빠졌어. 여기 있다. 아, 예. 여기 있다. 미간을 조심하는 게 좋을 거야. 여기 미클라인이다. 저 어떡하지? 이 잡자. 쓸만한 게 있으려나. 또 잡아야 돼. 잡으면 나 전설 무기 나오. 꼬셔봐. 너 밟으면 꼬셔짐. 누군가가 누군가가 연쇄 처치한다. 좀 만들게. 누군가가 연쇄 처치 중입니다. 1분 후 항공 보급이 도착합니다. 좋을 거야. 전설 저거 먹으러 가자. 혈액생. 오케이. 밤엔 위험하겠는데 지금은 한가롭게 기도를 할 시간은 없어. 꽤 뚫어주지. 1분 후에 나온다. 꽤 뚫어주지. 조심해서 열어보자. 전설을 2개라서 그냥 원딜을 운영하듯이 하면 되겠다. 이거 키고 올게. 종국이 무기 있어? 무기 없어. 쓰레기 같은 건 아니겠지. 아니 무기가 왜 없어 근데? 꽤 뚫어주지. 뭔 짓을 한 거야? 쌍칼을 만들었더니 낄 수 없는 겁니다. 뜨던데. 새 금지 그러면서 구역이 사라졌어. 지정되었습니다. 미간을 조심하는 게 좋을 거야. 조심해서 열어보자. 파란색이라도 뭐 먹어. 여기 종구가 셴바 이거 먹어. 너에게 필요한지는 모르겠지만. 볼만한 신발은 있어. 여기 꽤 단단하게 가려면 이거 안 신는 게 나을 거야. 유인이야 유인. 도망가. 미간을 조심하는 게 좋을 거야. 아 와드 없는데 이제? 너네 이 와드 있니? 손으로 기도하는 사람들이 와드 있을까? 찾자. 앞에 시야 확보 좀 잘해줘. 그러면 야 여기 때리자. 이거 부시. 아이씨. 조준 아, 발사. 여기 둘. 종구야 종구. 가장 효율적인 사냥법이지. 미간을 조심하는 게 좋을 거야. 지금 둘 다 나딘 포킹 대전하고 있네. 꽤 뚫어주지. 조준 발사. 맞았어. 근본. 구원받기. 아 그랩 맞았으면 저거 뒤졌다. 구원하는 쪽이 되겠어. 맞다. 저거 조심해 그랩. 음. 아니 시야가 안 보여가지고 내가 못 때려. 조준 발사. 한 대씩 톡톡 때리면서 신경 긁어줄게. 1분 후 항공 보급이 도착합니다. 그랩 조심하고. 발사. 나이스. 아 이럴 거면 스승 갔어야 돼. 조준 발사. 걸리면 볼만하겠군. 뭐야 이거? 미간을 누구야? 조심하는 게 좋을 거야. 지금은 뭐 하나 한가롭게 더 기도를 있냐, 할 혹시? 시간은 없어. 발사. 미간을 조심하는 게 좋을 거야. 이 새끼들한테 시간 엄청 끌리네. 미간을 조심하는 게 좋을 거야. 꽤 뚫어주지. 두드려 맞는데 레벨업을 해. 쓰레기 같은 건 아니겠지. 세 팀 남았는데. 미간을 조심하는 게 좋을 거야. 뺄까?
이쪽으로 뺄래? 빼, 왼쪽으로 빼. 빼자. 고급스 대가로. 밑으로 가면 갇힐 것 같고. 조준 발사. 얘네도 뺀다. 구원받기 너무 구원 시간이 쪽 걸려. 새 금지 구역이 지정되었습니다. 쓸만한 게 있으려나? 아, 애들 운영하는 거 봐. 진짜 개빡세게 하네, 이 새끼. 미간을 조심하는 게 좋을 여기 거야. 팀 있다. 내부 팀 있을 있다. 수도 있겠다. 탈락다, 탈락다. 이런 나뭇가지라도 오케이. 분명 쓰일 곳이 있을 거야. 나 여기 싸울게, 그냥, 이번에. 따이는 건 나야. 나부터 따게 해. 야, 이쪽으로, 오른쪽으로 돌아, 그냥. 우리 양쪽에 양각 잡힌다. 미간을 조심하는 게 좋을 뒤쪽에 애들 있어서 이쪽으로 빠지자, 묘지 쪽으로. 야 여기 애들 있어. 애들 있어. 아, 야, 이 밑으로. 가- 요쪽으로 요쪽. 거야. 미간을 조심하는 돌아 게 돌아 좋을 돌아. 거야. 지금은 아, 한국에 맞다. 기도를 할 시간이 없어. 서늘한 공기가 느껴지는군. 이쪽으로 미간을 돌자. 조심하는 게 좋을 거야. 조준 나이스. 설치 완료. 조준 야, 밑으로 가, 밑으로 와. 밑에, 야, 나 고립됐잖아. 뭐 꽤 뚫어주지. 내가 나딘 묶게. 마음껏 딜해. 야 여기 두 팀은 한 팀 더 왔어. 한 팀 더. 빼. 뺄게. 그냥 쭉 빼. 하는 게 좋을 거야. 빼자. 한 팀 더 왔어. 야, 이거 성당. 돌아. 요쪽으로 돌아 요쪽. 만약 아, 돌지 마, 돌지 마. 생존자가 사망했습니다. 이거 양각 잡히거든? 이쪽에 등지고 싸워야 돼, 빨간색. 조준 발사. 물약이 있어 물약? 앉아, 줄게. 일단 X키. 부시에서 X키 눌러봐. 지금은 한가롭게 기도를 할 쉬고 있어봐, 시간이 내가 없어. 포킹할게. 발사. 와드가 없어서 좀 서늘한 빡세네. 공기가 느껴지는군. 이쪽에 있자. 미간을 조심하는 게 좋을 거야. 쓰레기 같은 건 이거 약 알겠지? 뒤져봐, 약간. 새 금지 구역이 지정되었습니다. 야, 와드 있다, 여기. 여기 마지막이다. 여기가 마지막이야. 쓸만한 게 이거 있으려나? 매출이야, 이런 거. 미간을 조심하는 게 소리 좋을 나는데? 거야. 여기 있다. 가장 효율적인 사냥. 야, 싸우자, 이겼다. 아, 이거 시야가 없어서 막 내가 들어갈 수가 없어, 앞으로. 너무 빡세네. 휴식해봐, X키를. 최대한 약 아껴, 지금. 연쇄 처치 야, 지금 싸우고 있다, 이제 저쪽. 가자. 생존자가 10명 남았습니다. 생존자가 사망했습니다. 여기 있다. 너 물린다. 누군가가 연쇄 처치 중입니다. 조준 발사. 야, 이거 소모전으로 갔네. 야, 휴식해. X키로 휴식하면서 싸워. 약 이런 빨지 마. 전투일수록 휴식은 있어. 중요하지. 싸울 때 빨아. 시체 파밍 해야 돼. 여기 약 파밍해. 조준 발사. 와이어 발사. 가장 효율적인 사냥법이지. 이 섬의 사람이 산다는 가장 중요한 증거들이 있군. 발사. 위쪽이야. 와 나한테 와. 내가 달려줄게. 발사. 내가 견제할 테니까 살려. 약 없냐 얘네? 약 다 먹어. 누군가가 연쇄 처치 X로 쉬어. 중입니다. 휴식은 야 쟤네만 중요하지. 잡으면 되겠다. 싸우고 있네 저쪽에서 또. 견제하러 가. 1분 후 마지막 금지 야 구역이 마지막 지정됩니다. 막금구다 이거. 보안 콘솔 주변이 임시 안전지대로 설정됩니다. 여기 자리 잡아야 돼. 야 7초만. 꽤 뚫어주지. 천천히 들어가. 조준 어차피 시간 많이 남았거든. 1분 넘게. 와드 줄게. 망원 카메라 와드야. 조준 아, 네, 니네가 앞에서 시야 니가 따. 나 앞으로 못 들어가. 내가 딸게 그럼. 시야. 걸리면 여기 먹어, 못 들어오게. 꽤 뚫어주지. 한 명 더 있는데 씨발 어디 갔냐 그 새끼.
걔 나중에 봐도 돼. 미간을 조심하는 게 좋을 거야. 서늘한 공기가 느껴져. 중국이 피 없어? 이 밑에 부시 와드 해야 되는데. 이런 미간을 조심하는 게 좋을 거야. X키로 쉬어? 너네. 시체 파밍 해봐. 그리고 꽤 뚫어주지. 볼만한 70. 너 켜봐. CCTV 켜봐. 내가 킬게. 미간을 조심하는 게 좋을 거야. 동태를 살펴야겠군. 나 여기 오른쪽에 하나 있다. 위쪽으로 와. 이쪽에서 자리 잡아야 돼. 설치 완료. 미간을 조심하는 게 좋을 거야. 조용히 잠든 사람들을 방해하는 것 같아 죄송스러워. 조준 발사. 사거리가 우리가 더 길거든? 꽤 이겼다 이거. 임시 안전지대로 설정됩니다. 1분 후 임시 안전지대가 해제됩니다. 아. 한 명 남은 애가 오른쪽 때렸네. 야 피흡 존나 세다. 연쇄 처치 중입니다. 오, 야야, 니 이길 수 있어. 생존자가 연쇄 처치 중. 이제 생존자가 니 킬 따면 이길 수 있어 그거. 생존자가 나이스 나이스. 얘 피. 나이스 나이스. 야, 뭐야 야, 어떻게 니가 했어? 이긴 거 아니야? 처치 중입니다. 노력했는데 아쉽게 됐어. 아, 뭐야? 누군가가 루미아 아 내가 이긴 거 같은데. 제가 먼저 피격 판정 들어가지 않나? 아, 아이씨. 일단 아깝네. 아, 이렇게 빡세구나 게임이. 야 피흡이 이게 장난이 아니구나. 야 근데 우리 1위로 찍혔어. 뭐야 이게? 어? 1로 찍혔는데? 1위를 지켰어? 나 2등으로 나도 보였는데? 2등으로 나도 찍혔는데 게임 마지막 끝나고 최종 나니까 판정이 1위로 1위로 찍혔는데. 찍혔.